安尼样硬要硬落呢，夭寿啊！啥货啦？啊，要输别人，定咧输我。也是搁暗疏疏，啊，当是袂记你要油顶转来，是还袂转来困。迄讲吼，因老爸老母早就过身啊，啊自细汉就出来溜啊。我搁剃一粒光头瓜古锥的，夭寿咧！姓干呐！我讲哦，姓干呐，迄个姓干呐，你有听无啦？干，干恁贵上啦！你即摆是叫鬼拍着哦？遐大声是要创啥？细声你毋是听无啦，大声就搁互恁骂啦。我心无雷针。讲也罔讲啦，也实在真可怜啦，无亲无食，罗汉脚啊一个啦，啊，搁是鹿港人呢。讲话安尼圆圆糊糊，敢若咧讲五路咧。靠腰，就是讲啊，早一个查某人来做伴，暗时嘛听我甲我搭喙讲。你有听无啦？我讲迄个姓干的吼，鹿港人啦，讲话圆圆。你都爱讲几遍啊？我今仔日规工哦，敢若听你讲迄个姓干的哦，毋知讲几遍啊啦？哈，讲迄个姓干的啦，还阁少年啦，剃一粒光头是偌古锥的啦，讲伊啥物罗汉脚啦，讲啥物伊是鹿港人啦，讲话圆圆糊糊啦，讲伊哦咧做生意啦，徛一台梨仔架吼载衫啦，啊，着去庙口卖啦，你安尼今仔日开嘴合喙哦，都迄个姓干的，敢讲迄个姓干的哦，是恁客兄是？靠背啊！你夭寿短命，这个话你也讲会出嘴哦？啊！我跟你讲哦，你今仔无甲恁爸回死的哦，恁爸绝对无放你煞哦。你是有听的无啦？你今仔无甲恁爸回死的哦，恁爸绝对无放你煞啦！啊，发啦！好啦好啦，较细声咧啦，较细声咧啦，你是咧创啥物话啦？半暝啊，大家拢咧困啊，你知影毋知影？你暗暝讲我臭耳人，啊，即摆讲骂我讲吼，假无听，无你着爱我安怎？你才会欢喜？你讲，真的起笑。你无落屎啦！你毋若无落屎吼，佮兼无。来，即摆甲我讲好清楚哦。安怎？你讲无落屎，下面讲迄句啥？无啥？无啥？安怎？阿花仔兄，无有才调，你来啊！我来。你来啊！起笑是？安怎啦？哎呀，今仔日困啦，是要来啥来啥啦？困落面啊啦！也要困的啦。困啊啦！困啊啦！吵啦！人爱进到要死。阿母，刚刚迄只鬼吼，伊身躯足臭的呢，你拢无讲。囡仔人有耳无喙啦，大人讲咧插啥喙？真正的啊！刚刚迄只鬼真正足臭的。人若鬼，囡仔人黑白讲啥啦？你过人骹破一空偌大空的，来，我甲你听啊！来，紧嘞，我甲你听。我家己的啦。你是咧歹势啥啦？来，手举起来，紧啦！啊，免烫啦，你讲手举起来，我就会晓听啦。袂用哩啦，我是烫者好啊。人咧讲吼，衫穿咧天吼会风流做出啦，裤穿咧天个人冤咯。免啦，你敢无听咱讲，穿咧天，穿咧房，热我做贼喙生虫。来啦，手举起来就好啊啦，紧啦，手举起来。来，听我关的哦。